దగ్గుమందులు వికటించి పలు రాష్ట్రాల్లో చిన్నారులు మరణించడం దేశవ్యాప్తంగా సంచలనం రేపింది. దాంతో కేంద్ర ప్రభుత్వం ఈ విషయంలో అప్రమత్తమైంది. దగ్గుమందు వినియోగంపై కేంద్ర ప్రభుత్వం కీలక సూచనలు చేసింది. 2 ఏళ్ల కంటే తక్కువ వయసున్న పిల్లలకి ఎట్టి పరిస్థితుల్లోనూ దగ్గు, జలుబు మందులు ఇవ్వకూడదని హెచ్చరికలు జారీ చేసింది. 5 ఏళ్లలో పిల్లలకి కూడా సాధారణంగా ఈ మందులను సిఫారసు చేయకూడదని సూచించింది. 5 ఏళ్లు దాటిన పిల్లలకి ఇవ్వాల్సి వస్తే డాక్టర్ల పర్యవేక్షణలో సరైన మోతాదులో అతి తక్కువ కాలం మాత్రమే ఇవ్వాలని వెల్లడించింది. ఈ మేరకు అన్ని రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలకి కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ శాఖ కీలక మార్గదర్శకాలని జారీ చేసింది. మధ్యప్రదేశ్లోని చింద్వారాలో కిడ్నీ సంబంధిత సమస్యలతో 9 మంది చిన్నారులు, రాజస్థాన్లో 2 చిన్నారులు మరణించిన ఘటనలు దేశంలో తీవ్ర కలకలం రేపాయి. ఈ మరణాలకి దగ్గు మందులలోని విషపూరిత రసాయనాలే కారణమని వార్తలొచ్చాయి. దీనిపై స్పందించిన కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ శాఖ, జాతీయ వ్యాధి నియంత్రణ కేంద్రం, జాతీయ వైరాలజీ సంస్థ, కేంద్ర ఔషధ ప్రమాణాల నియంత్రణ సంస్థ ప్రతినిధులతో కూడిన బృందం మధ్యప్రదేశ్ వెళ్లి దర్యాప్తు చేపట్టింది. దర్యాప్తులో భాగంగా మధ్యప్రదేశ్లో మరణించిన చిన్నారులకి సంబంధించిన దగ్గుమందు నమూనాలని పరీక్షించగా వాటిలో కిడ్నీల్ని తీవ్రంగా దెబ్బతీసే డైథిలీన్ గ్లైకాల్, ఇథిలీన్ గ్లైకాల్ వంటి ప్రమాదకర రసాయనాలు లేవని తేలింది. రాజస్థాన్లో మరణించిన 2 చిన్నారుల కేసులో పరీక్షించిన మందు నమూనాల్లో కూడా ఈ రసాయనాలు లేవని స్పష్టమైంది. అయితే ఆ చిన్నారులకి వాడిన డెక్స్ట్రోమోథోర్ఫాన్ ఆధారిత ఫార్ములాని పిల్లలకి వాడొద్దని నిపుణులు పేర్కొన్నారు. పిల్లల మరణాలకి దగ్గు మందులోని రసాయనాలకి ప్రత్యక్ష సంబంధం లేదని పరీక్షలు తేలినప్పటికీ భవిష్యత్తులో ఎలాంటి అవాంఛనీయ ఘటనలు జరగకుండా కేంద్ర ఆరోగ్య సేవల డైరెక్టరేట్ జనరల్ సలహాలని జారీ చేసింది. విజయవాడ సింగనర్లో జరిగిన ఆటో డ్రైవర్ల సేవ